길이 안 보여. 네. 네.
오. 그냥 인대 늘어나신 거예요? 아우, 재밌다. 아. 오오오. 이 바꿔 주시고. 이 바꿔 스탠딩. 와, 오늘 완전 흙이, 야, 여기 완전 그냥 모래네, 모래. 흙이 아니고. 와. 우와. 너무 크다.
형님 좀 쉬었다 가요. 형. 아! 자꾸 머리 박네? 먼지 엄청나요.
여기 뭐예요? 어필이에요? 세진 않죠? 세요? 25km 가야 돼요? 우와! 귀신 맞아? 자. 아우 아파라. 안 된다 이거. 안녕하세요. 오우씨.
가면은 어피에 살짝 있는데 이런 돌이야 다. 아, 네. 자꾸 족같거든. 스탠드만 해갖고 어디 와야 돼. 네. 발목. 선생님, 뒤에 고글 있으니까 형님 먼저 가시죠. 아니야 먼저 가. 괜찮아요, 모래? 뭐야, 여긴가? 와. 들어가시죠. 아.
안 보인다. 앞이 안 보여. 그치? 네. 미안하다, 야. 야, 여기 조금 긴 어필이거든? 네. 레오 같은 경우는, 아, 우리 타봤어, 여기? 아. 네. 아, 노면이 좋네요. 이렇게 돼야 올라오지. 야, 여기는 스톤 바닥 쳤어요? 처음부터 치지 말고, 그 앞에까지 그냥 슬슬 와서 모양이 어떤지를 봐. 네. 여기가 제일 세요? 몇으로 타야 돼요, 형? 몇으로 타야 돼요? 풀로? 풀은 저는 일단 40마력으로 해놔가지고. 아하이, 다 왔는데.
될 것 같아 생각보다. 세영이 형 잘 올라가네. 와 먼지가 우리 재밌는 업체 많지 않냐? 많아요. 동생 보여줘요. 아, 술 먹었어. 무서워. 너 감지만 잘 가야 돼. 와, 씨 뭐야 이거. 땡겨요. 아 안돼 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 땡겨야 된다. 오오오 아니 무슨 안 땡겨도.
뭐야 뭐야 여기 뭐야 뭐야 여기 담배 펴? 앞바퀴를 크게 돌았어야지. 와 와. 오. 와 길이 안 보여. 길이 안 보여. 우와 씨. 오. 아, 영수 형 이거 또 여기 와서 또 나머지 공부 해야 되겠네. 어? 나머지 공부 해야 되겠어. 오.